천식, 천명, 기침, 가래, 호흡곤란, 폐렴, 알레르기성 폐렴인 천식, 근원적으로 치료되실 수 있습니다. 다음은 천식에 대해 서울대학병원 홈페이지에 기재된 내용 중 일부입니다. 정의: 천식이란 폐 속에 있는 기관지가 아주 예민해진 상태로 때때로 기관지가 좁아져서 숨이 차고 가랑가랑하는 숨소리가 들리면서 기침을 심하게 하는 증상을 나타내는 병을 말하는데, 기관지의 알레르기 염증 반응 때문에 발생하는 알레르기 질환이다. 이런 증상들은 반복적으로 발작적으로 나타나며 유전적 요인과 환경 요인이 합쳐져서 나타난다. 공기가 흐르는 길인 기관지 염증으로 기관지 점막이 부어오르고 기관지 근육이 경련을 일으키면서 기관지가 막혀서 숨이 차게 된다. 증상: 기관지 천식의 대표적인 증상은 호흡곤란, 기침, 천명, 쌕쌕거리는 거친 숨소리다. 이러한 증상이 반복적으로 발작적으로 나타나지만 실제로 천식 환자는 전형적인 천식의 증상 외에 비전형적인 증상을 호소하는 경우도 많다. 즉, 호흡곤란이나 쌕쌕거리는 숨소리 등의 증상은 없고 단지 마른 기침만 반복적으로 나타나는 경우, 가슴이 답답하거나 흉부 압박감을 호소하는 경우, 또는 목구멍에 가래가 걸려있는 것 같은 증상만을 호소하는 경우도 있다. 일반적으로 감기에 걸린 후에 호흡곤란이 악화되거나 달리기 같은 운동 후에 호흡곤란, 거친 숨소리 증상들이 많이 나타난다. 때로는 심한 천식 발작으로 적극적인 응급치료 및 입원 치료가 절대적으로 필요한 경우가 있는데, 이때 환자는 곧 죽을 것 같은 공포를 느끼며 실제로 심한 천식 발작은 생명을 위협하기도 한다. 하지만 천식 약물을 적절하게 사용하고 환경관리를 잘한다면 정상 건강인처럼 살아갈 수 있다. 원인: 천식은 유전적 요인과 환경 요인이 합쳐져서 생기는 대표적인 알레르기성 질환이다. 즉, 부모로부터 물려받은 알레르기 체질과 주위의 천식 유발 인자들이 상호작용을 일으켜 면역 체계에 혼란이 생기면서 천식이 발생하게 된다. 알레르기란 정상에서 벗어난 과민 반응을 의미하는 것으로 정상인에게는 정상이 유발되지 않지만 알레르기 환자에게는 과민 반응으로 여러 증상이 나타나게 된 것을 말한다. 천식을 유발하는 요인으로는 원인 물질과 악화 요인이 있다. 원인 물질을 알레르긴이라고 하는데, 대표적인 알레르기는 진먼 진드기, 꽃가루, 동물털이나 비듬, 바퀴벌레, 식물, 약물 등이다. 대표적인 악화 요인은 감기, 담배 연기와 실내 오염, 대기 오염, 식품 첨가제, 운동 등 신체적 활동, 기후변화, 황사, 스트레스 등이 있다. 유전적 요인 못지않게 성장하면서 접하게 되는 환경적 요인도 중요하므로 알레르기 병력을 가진 부모들은 자녀에게 천식이 생기지 않도록 환경관리에도 노력해야 한다. 천식의 정의, 증상, 원인에 대해서 간략하게 설명이 잘 되어 있습니다. 기관지 알레르기 반응인 천식은 알레르기성 폐렴입니다. 기존 의료의 뛰어난 검사와 처치에도 불구하고 알레르기성 폐렴인 천식으로 고통스러우시다면 천식 시술등의 근원적 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.